వంటలు వార్పులు. మిట్ట మధ్యాహ్నం 12:30కు వంటలు వార్పులు. ఎవడన్నా మిట్ట మధ్యాహ్నం వంట అనుకుంటారా? ఒక ముచ్చట మనం అనుకుంటాం. అయితే పొద్దుగాల అనుకుంటాం, లేకుండా పొద్దుకి మనం మిట్ట మధ్యాహ్నం పెడతాడు. ఎందుకంటే తెలంగాణ ఆంధ్రాలకి ఏం పని పాటు ఉండదు కదా, సార్గా బయట వీక్కుంటారు కదా, వాళ్ళకి ఏం పని ఉంటుంది, వాళ్ళ కోసం మిట్ట మధ్యాహ్నం పెడతాడు. అందులో ఒక విలేకరు పోయినా, నాది విజయవాడ అనుకుంటా, జానకి అపార్ట్మెంట్ ఏదో ఉన్నది, నాకు టీవీలో చూసిన గుర్తు. ఆ విలేకరు పోయి ఆ మేడం దగ్గరికి వెళ్ళి, ఏంటండి మేడం గారు, ఆమె పేరు సీతాదేవి పేరుంది, సీతాదేవి గారు ఈ రోజు మీ ఇంట్లో ఏమంటా అన్నాడు విలేకరి. అప్పుడే మీరు అడగకండి, టీవీలలో తెలంగాణ వాళ్ళు తిట్టేస్తున్నారు బాబు, మేము చెప్పమన్నది. ఎరా ఎందుకు తిడుతున్నారమ్మంటే, ఏంటంటే వాళ్ళు తిట్టేది, అసలు వాళ్ళకు మేము ఆంధ్ర మెస్సులు పెట్టకముందు అన్నమే తెలియదండి వాళ్ళకు. ఆంధ్ర మెస్సులు పెట్టినాక అది చూసి మనం వండుకున్నమాట. అవి చెప్తా చూడు ఆంధ్ర మెస్సులు. ఇంకా మీకు ఒక విషయం తెలుసా అండి, అసలు మేము కర్రీస్ పాయింట్ పెట్టక ముందు వాళ్ళ కూరలు కూడా తెలియనమాట. మా కూరలు తెలియ, అవి కర్రీస్ పెట్టి ఏం పెద్దమ్మా నువ్వు చెప్పు, ఇంత సింతకాయ సిగ్గు తీసుకొచ్చి పక్కన ఊరుకొని ముంతలు పెట్టుకుంటా 3 రోజులు మురుచుకుంటాం. ఇది అవునా కదా మీరే చెప్పి. మనకంటే కూర రావటని కింద దప్పడం పెట్టుకొని ఎండిపోయిన తుణుకలు వేసుకుంటే కమ్మగా వాడకట్ట, ఎంత కమ్మగా వాసన, ఎంత మంచిగా ఉండదు. మా ఊరు రావులా, మా ఊర్లో బొల్ల మల్లమ్మ ఉండేది, అమ్మతోడు. మల్లమ్మ దప్పడం పెట్టయిందా, మేము బడి పని చేస్తుంటే గిన్నెలు పట్టుకొని మల్లమ్మ దప్పడం పోయావా, నీకు సిద్ధకాయలు ఎత్తా, నీకు ఇవి తెస్తా, కందికాయలు తెస్తా, ఫైరో పడుతుంటే మళ్ళా. అంత అద్భుతమైన కూరలు కొత్త పెట్టుకుంటే ఇతరాస్తుంటే 20 కూరలు తింటాం తెలంగాణలో. ఆమె టీవీలు అంట. ఇంకా ఆమె ఏమంటున్నది, అసలు మీకు ఒక విషయం తెలుసా అండి, వాళ్ళ కొత్తిమీర కట్ట కొయ్యడం కూడా రాదండి అనమాట. మా కొత్తిమీర కట్ట కదా, ఆ విలేకరు హుషారు కూడా ఎలా కోస్తారు మేడం, వెరీ సింపుల్ అండి, మీకు కూడా తెలియదు కదా. కొత్తిమీర కట్ట కొయ్యాలంటే కొత్తిమీర ముక్కలను తీసుకొచ్చి కట్టగా కట్టి మెత్తటి కత్తి తీసుకొని 3 ముక్కలుగా కొయ్యాలి. అట్టగా కత్తి చెయ్యి ఎట్టుంటే టీవీ నేను తుంటే చూస్తాడు, కత్తి చెయ్యి నీ కొత్తిమీర వాడడానికి కత్తి కావాలా, సింపుల్ చెప్పి వేసి పెడితే సుయ్యమంటారు ఒక ముక్కలు మాకు కావాలి. దాన్ని కూడా అలా అంటే ఆంధ్రాలో కథ చెప్తుంటే ఇంత ఉంటే దాన్ని కూడా ఇంత చూపిస్తాను. అసలు ఎన్ని కూరలు తింటే తెలంగాణ పల్లెల్లో, ఎగురు పెట్టిన సింత సిగురు, నాగాయ తోటకూర, సుక్క కూర, బచ్చలి కూర, ఒక్కాయ గొగ్గూర, పాలకూర, పుట్టి కూర, దజ్జలి కూర, సిన్నంగా కూర, కూర దజ్జలి కూర, సిన్నంగా ఉరిమితో సాతోర, సిక్కుడు కాకర, వంకాయ టమాట బీరగా నెప్కాయ, వంకాయ టమాట బీరగా నెప్కాయ, వంకాయ టమాట బీరగా. అయ్య కూర మెంటి కలిగా మాకు తల్లి సమానంగా ఉల్లినారుండేది. తెలంగాణ రైతుల ఏ ఇంటి పైన కూడా వదికి సిలకలకు వరిగొలుసులు కడతాం, వదికి ఎల్లిగడ్డలు చేయడం, వదికి ఉల్లిగడ్డలు చేయడం. ఇతర కాంకులు అయితే కుండబోర్లు వేసి యాప్ సెట్ మీద కడతామే మన తెలంగాణలో. ఇలా ఇతర కాంకులు కావాలంటే గుంటూరు నుంచి సీడ్స్ రావాలి మనకు. అయ్యా మేము వడ్లు అనుకుంటామంటే బందర్ నుంచి వడ్లు రావాలి. ఆంధ్ర విత్తనాలు తీసుకొచ్చి మన తెలంగాణ మట్ల మొలితే నారాయణ, మునిగితే శివ, ఇంకెట్లా మునిగిందానికి పక్కన చెట్టు వేసుకొని ముళ్ళాడ వాడాలి. ఇక మనం బతుకున్నప్పుడు మంచి విత్తనాలు ఇవ్వాలంటే, కానీ మన కిరణ్ కుమార్ రెడ్డి చచ్చిపోయిన తర్వాత మంత్రి గారిని ఎక్కించుకొని హెలికాప్టర్లు వచ్చి ₹1,00,000 చేతులు పెట్టిపోతున్నాడు. ఇది కథ. అసలు ఎంత గొప్ప జీవితం తెలంగాణ రైతుది, ఎంత అద్భుతమైన జీవితం తెలంగాణ రైతుది. ఇంటి దండాలకు ఎల్లిగడ్డాజలు రంగయ్యేలాడే కదరా దేవయోడు తెలంగాణ పల్లె ఈనాడు ఎందుకింత చిన్నబోయే నేను తెలంగాణ పల్లెలా ఎవడన్నా సుట్టపాటు ఇంటికస్తే కాళ్ళు కడుకున్నాక ఇంట్లోకి రాలేకపోతున్నా. నిజంగా చెప్తున్నా, మీ అందరికీ అనుభవాలు ఉంటాయి. సార్ మీరు కొత్తగా పిల్లలు పోయినారు, ఎట్లా నిజంగా చెప్పండి. అమ్మతో చెప్తున్నా, మాది మా మేనత్త అప్పని పెళ్ళి. ఎప్పుడైనా నేను సైకిల్లో మేము మా మేనత్త ఇంటి పోతే మా మేనత్త కంచంలో నీళ్ళు పట్టుకొని వాకిట్లా లేవాడు, కడుకో పిల్లగా, సైకిల్ వచ్చిన తీ అత్త, కడుకో పిల్లగా అని ఇట్లా కాళ్ళ మీద నీళ్ళు వస్తుంది. ఇవాళ ఎవరన్నా సుట్టపాటు ఇంటికి వస్తున్నాను ఎరికైంది అనుకో, పక్కిట్లో తాళం చేయించి జర మా వాళ్ళతో లేడని చెప్పు. ఇప్పుడు ఎవరు వేరే చెప్పు, ఎందుకంటే ఇలా తాగడానికే నీళ్ళు దొరుకుతాయి, కడుకొని నీళ్ళు ఇచ్చే పరిస్థితి ఉన్నది మన తెలంగాణ పల్లెలో. మీరే చెప్పుని. ఇగో చూస్తారు కదా, ₹20 నీళ్లు. నేను అభివృద్ధి చేసిన చంద్రబాబు గారు ప్రకటన మీద ప్రకటనలు. నువ్వేం బీకిరావురా రాజశేఖర రెడ్డి, నేను చేసినా అంటాడు. వీళ్ళిద్దరేం బీకిరా, నేను బీకుతున్నాను కిరణ్ కుమార్ రెడ్డి అంటాడు. ఒక ముచ్చట అనుకున్నాం రా భయ్. నిజంగానే అభివృద్ధి చేసినట్టుంటే ₹10 పాలు అమ్ముకొని ₹20 నీళ్ళు కొనుక్కొని తాగుతాం రా భయ్. నీ అబ్బాయికి ఇంత అన్యాయం మీరే చెప్పి. ₹20 నీళ్లు. ప్రపంచ చరిత్రలో బ్రహ్మం గారు కాలజ్ఞానం రాసిండు. చెట్టు అంటదన్నాడు, పిట్ట కడుపులో ఇంకోటి పుడుతుంది అన్నాడు. మాది ఇదైతాడు అదైతున్నాడు, కానీ నీళ్ళు కొనుక్కొని తాగుతాడని రాసిందారు. మీరే చెప్పి. కాలజ్ఞానంలో ఉన్నదా? బ్రహ్మం గారికి అంత చిక్కని కాలజ్ఞానంలో ఏవో తెలంగాణ పల్లెలు వెళ్ళిపోతా ఉంటే ఇంతకన్నా ఇంకా ఏముంటదన్నా? ఎంత అద్భుతమైన జీవితాలన్న తెలంగాణ. దాయర్ కళ నేను చుట్టాల మార్గం పోతే ఎంతో గాబురంగా చూసేదిరా, పోతే ఎంతో గాబురంగా చూసేదిరా, పోతే ఎంతో గాబురంగా చూసేదిరా. కుంపటం తాకొని కూర వండి పెట్టి కళ్ళు కూడా లేతే ఇల్లంత పండుగ, కళ్ళు కూడా లేతే ఇల్లంత పండుగ, కళ్ళు కూడా లేతే ఇల్లంత పండుగ. రోజుకు
ఒక్కొక్క ఇంట్లో భోజనాలు పెట్టి వాయినాలు పెట్టి ఇస్రాయెల్లెన్నో పెట్టి వాయినాలు పెట్టి ఇస్రాయెల్లెన్నో పెట్టి వాయినాలు పెట్టి ఇస్రాయెల్లెన్నో పెట్టి మళ్ళొచ్చేటప్పుడు ఊరి అమరవాక సాగదోలి కళ్ళ నీళ్లు తీసేదిరా. ఇప్పుడు ఇంటికి చుట్టం వస్తే పక్కింటోనికే తెలియపాయే, ఎవడు ఎలా అంటుందో తెలియక వీక్తుండో తెలియదు. అచ్చమైన తెలంగాణ పల్లెల్లో వాయు వరుసలు కలుపుకొని జీవిస్తారు. తెలంగాణ పల్లెల మల్లారెడ్డి కూడా మాదిగా మల్లయ్య మామ అని వరుస పెట్టి పిలుచుకుంటాడే. దూదెట్ల సాయం కూడా నీరెడ్డి సత్తానని కైసాయ చీచా అని మాట్లాడుకుంటారు. ఆత్మీయుల్లాగా అన్నదమ్ముల్లాగా జీవించే తెలంగాణ పల్లెలో ఈ పగలు పంతాలు ఎక్కడ ఎందుకు వచ్చినాయి? అన్నదమ్ముల మధ్యన ఈ జెండాల పంచాలు ఎందుకు వచ్చేసింది? ఎప్పుడైతే తెలంగాణ ఆంధ్రలో కలపబడ్డదో అప్పుడే అన్నదమ్ముల మధ్యన జెండాల పంచము సురువైపోయింది. అప్పుడే పార్టీల మధ్యన చిచ్చు మొదలైంది. నేను ఈ సందర్భం కూడా మీకు ఎందుకు చేస్తున్నా అంటే, అన్నలారా, తెలంగాణ కూడా ఒకే ఒక మోసకారి కుట్రకు బలైనటువంటి సందర్భాన్ని మీకు నేను గుర్తు ఎందుకు చేస్తున్నా అంటే, ఆ రోజు కూడా నెహ్రూ 56లో నెహ్రూ మొట్టమొదటిసారి ప్రకటనతోనే తెలంగాణ మోసపోయిందన్న సందర్భాన్ని మనం గ్రహించాలి. అందరు వైరు నెహ్రూ గారు కల్పనప్పుడు నేను ఎక్కువ కథ చెప్పాను మీకు, కానీ నెహ్రూ గారు ఏమన్నారు? మీకు ఇప్పుడు భార్య భర్తలాగా పెళ్లి చేస్తున్నా, మీరు కలవకుంటే సంసారం మంచిగా లేకుంటే ఎప్పుడైనా విడిపోవచ్చు అన్నాడు. ఎప్పుడైనా విడిపోవచ్చడానికి ఏం బీకడానికి కలిపినట్టు నెహ్రూ మనం అడుగుతుంటాం. కలిపినప్పుడే విడిపోతామని తెలిసిన సందర్భంలో కలపబడ్డటువంటి ఒక కుట్రకు తెలంగాణ బలైపోయిన మొదటి రోజే నెహ్రూ కలిపిన మొదటి రాత్రే పిల్లకి పెళ్లి చేస్తున్నాడు. బాగా బలిసినోనికి బక్క పిల్లని పెళ్లి చేస్తాడు. బాగా బలిసినోనికి బక్క పిల్లకి సంసారం కుదురుతారా బేకూపు నీకు తెలియదు. ఒక ముచ్చట మనం అడుగుతాం. వాడి పెళ్లి అయిన మొదటి రాత్రే పిల్లని కొట్టుకుని ముళ్ళే తీసుకోపోడు. ఎందుకంటే వాడి పిల్ల కాదు కదా, పిల్ల ఇంకా ముళ్ళ కోసం కదా వాడి కొట్టుకున్నది. ఈ పోరిన సంసారం చేయనన్నది తెలంగాణ పిల్ల. వీనింట్లో పీనికెళ్ళా, వీడు అది చెప్తున్నాడు పెళ్లి చేతిరా బాయి, వీనితో కుదరదు, వీళ్ళని బాధ పెడుతుండు అని చెప్పేసి పెద్ద మనుషుల దగ్గరికి పోయింది. పెద్ద మనుషులందరూ ఏమన్నారు? పిల్లనాక కొట్లాడుకోరే 4 రోజులు ఆగారన్నారు. పెద్ద మనుషులు ఒప్పందాలు చేసి 4 రోజులు అయింది. మళ్ళీ పిల్లలు కొట్టడం మళ్ళీ తీసుకుపోడు. ఈ పోరిన సంసారం చేయనన్నది. 69లో 400 మంది విద్యార్థులను చంపుకున్నది. 71లో చెన్నరెడ్డి వచ్చిండు, 11 మందిని గెలుపుకున్నది. కానీ గెలిచినోడు మళ్ళీ ఇప్పటిలాగానే అప్పటిలాగా అయిపోయింది నాయకులది. మళ్ళా లొల్లి మోపైంది. ఇదే సందర్భంలో అటువే కిట్టెడ్వి తనలాడుకుంటా 2004 వచ్చిన సందర్భం మీ అందరికి తెలుసు. 2004 రోజున సోనియా గాంధీ దగ్గర కుర్చీ లేదు. రాజశేఖర రెడ్డి గారు గోషి ఎత్తి ఇస్తనే లేడు, తిరుగుతున్నాడు. కుర్చీ కావాలంటే ఏం కావాలి? తెలంగాణలో ఏం కోరుకుంటున్నారు? తెలంగాణ కావాలి. తెలంగాణ ఎవరి పార్టీ ఎవరుంది? కేసీఆర్ సాబు కావాలి. మెల్లగా పట్టకడ పట్టిన పాప మన సారు కాలు కటకటకట ఊపి ఆయన కలుపుకుంటాను. నేను ఈ విషయాన్ని ఎందుకు గుర్తు చేస్తున్నా అంటే, అన్నలారా, ఇదే కరీంనగర్ మీటింగ్ వచ్చినప్పుడు సోనియా గాంధీ 2004 వచ్చినప్పుడు నేను పాట పాడుతున్నా. కేసీఆర్ సాబు కాడ కూర్చున్నాడు. సోనియా గాంధీ ఒక మాట అన్నది, మనసున ఉన్నది చెప్పాలనున్నది, కానీ మా వాళ్ళంతా అవలగా ఉన్నారు సాబ్, తుమారు అందరు కెమెరాకి మాలుమే అన్నది. లోపలికి కూడా తెలుసా బాయ్, గుర్తురా అని గుర్తు రాజశేఖర రెడ్డి ఈడవాడే, సోనియా గాంధీ ఆడవాడే. ఏమే తెలంగాణ? అరే రాష్ట్రపతి మాట్లాడారు డామ్ పటాకులు, డీమ్ పటాకులు. ఏమే తెలంగాణ? ప్రధానమంత్రి మాట్లాడారు కొట్టురి. మనమే కొట్టుకున్నాం. 5 ఏళ్ళు గడిచిపోయింది. తెలంగాణ రాలే. చంద్రబాబు గారి దగ్గర కుర్చీ లేకుండా వీరికి మనసులో పడతలేదు. ఏ పేరు చెప్పైతే తెలంగాణ పదాన్ని ఉచ్చరించినటువంటి చంద్రబాబు నాయుడు 2009 వరకు జై తెలంగాణ కేసీఆర్ సాబ్ మా తాత మీ తాతగా పుట్టిండట, నన్ను కలుపుకోరాదు అని చెప్పవచ్చు. పక్కన పేరు మా సారనే పక్కగా పుట్టిండని కావాలని డాక్యుమెంట్లు ఇస్తాడు. 4 పార్టీలు ఒక్కసారి కలిసి మనం పోటీ చేసినాం. ఎన్నికలు అయిపోయినాయి. అసెంబ్లీలో తీర్మానం అయిపోయింది. కేసీఆర్ దీక్ష అయినప్పుడు శ్రీకాంత్ సార్ అంటి పెట్టుకున్న తర్వాత జరిగిన పరిణామాలు మీ అందరూ తెలుసు. ఈ పరిణామాలు చూసి చిదంబరం ఒక ప్రకటనకు ముందు రోషయ్య మన చంద్రబాబుని పిలిచిండు, చిరంజీవి గారిని అందరూ పిలిచి అఖిలపక్ష సమావేశం పెట్టిండన్న. చంద్రబాబు ఒక మాట అన్నాడు, ఇవాళ నేను ఈ ప్రస్తావన ఎందుకు చేస్తున్నంటే, జిల్లాల పంట వాళ్ళు ఇవాళ మెల్లగా మనం ఎట్లా సందు కూర్చున్నామని చూస్తున్నారు. తెలుగుదేశం టీడీపీ నాయకులకు ఒక్కటే చిన్న ప్రశ్న. ఏమన్నాడు రోషే దగ్గరికి వచ్చి, రోషం ఉందా, మొవ్వనివా, మొలతాడు ఉందా, కోసి కాకుండా పెట్టు అసెంబ్లీలో గుద్దుతాడు. వీళ్ళు అపంగిజాల మాటలు విని చిదంబరం ప్రకటన చేసిండు. ప్రకటన రాగానే విలేకరులు అందరూ చంద్రబాబు దగ్గర పోయి, చంద్రబాబు నాయుడా మరి అఖిలపక్ష సమావేశం మీరు ఒప్పుకున్నారు కదా, చిదంబరం ప్రకటన చేసిండు, దీని మీద నీ అభిప్రాయం ఏంది అన్నాడు. చంద్రబాబు ఏమన్నాడు, అర్ధరాత్రి మాట చెప్తే మేము ఒప్పుకోము అన్నాడు. అర్ధరాత్రి స్వాతంత్రం మొత్తం మెత్తగా జెండా ఎగరేసి మెల్లగా తిని ఎల్లెక్కల అంటాడట, కానీ అర్ధరాత్రి మాట చెప్తే నొప్పి పుట్టిందట. బాయ్, నువ్వు చంద్రబాబు నాయుడా, నువ్వు అసెంబ్లీలో తీర్మానం పెడతాంటివి, టీఆర్ఎస్ పార్టీతో పొత్తు పెట్టుకున్నావు ఊరాబాయ్, కూరగాయలు చచ్చిపోతున్నారు, దీని మీద అభిప్రాయం ఏంటంటే చంద్రబాబు ఇంకొక మాట అన్నాడు. ఆంధ్రజ్యోతి అని కూడా ఎడ్డింగ్ వేసింది, నేను వాటి కానోని, నేను ఇటు కానోని. అటు ఇటు కానోని ఏమంటారు? చూడు పిన్నమా పాడు పిల్లడు పైన పడతానంటాడు. చూడు పిన్నమా పాడు పిల్లడు పైన పడతానంటాడు.
అరే రే మేము అటు ఇటుగాతో ఎట్టుంది అని చెప్పి మా నాగం జనార్దన్ బయటకు వచ్చినాను ఇప్పుడు సాఫ్ అయింది కాబట్టి ఇంకా పక్కన పెట్టుకున్నాను. అయితే నేను ఈ సందర్భంలో నేను నిజంగా చెప్తున్నా, నా వేణుగోపాల్ రెడ్డి మరణం తర్వాత నేను చంద్రబాబు దగ్గరికి నేనే పోయినా. నేను ఈ సందర్భాన్ని మీకు ఎందుకు గుర్తు చేస్తుంటే, నేను వెళ్ళిన చంద్రబాబు నాయుడు 4 టీఆర్ఎస్ పార్టీతో పొత్తు పెట్టుకున్నావు, తెలంగాణ అసెంబ్లీలో తీర్మానం పెడతాను, శ్రీకాంత్ చచ్చిపోయింది, వేణుగోపాల్ రెడ్డి అంటి పెట్టుకున్నారా, నీది ఏదైనా ఒక మాట చెప్పు. అప్పుడు నెల రోజుల నుంచి ఎవరు కనబడతాడు చంద్రబాబు నాయుడు అని నేను పోయింది అవ్వతో చెప్తున్నా. దాన్ని చూసిండు, దూరం నుంచి చూసి అరే రసమయ్య గడ వస్తున్నా వీంతో పరిశాన్ ఉంటుంది పెట్టుకున్న తర్వాత అన్నాడు. అబ్బా నాకు డౌట్ వచ్చిందని అవ్వతో చెప్తున్నా. రోజు టీవీలో కనబడి చంద్రబాబు నాయుడు, రోజు పేపర్లో కనబడి చంద్రబాబు నాయుడు, నెల రోజుల నుంచి ఎవరు కనబడితే వీడు ఉన్నాడా పీకిన డౌట్ వస్తుందా కదా ఎవరికైనా చెప్పి ఇలా చూసేపోవాలని చంద్రబాబు ఇంటిగా చింత చెట్టు ఉంటుంది అన్న దబా దబా ఎక్కి కొనమంటలా కూర్చున్నా. చంద్రబాబు నాయుడు వంట రూమ్లో కూర్చొని బాగా ఎడుతున్నాడే, ఏమి అక్క కళ్ళ నిలబడే నీళ్ళని ఆరుతున్నాయి ఈతలకి. అరే నేనన్నా ఏమై చంద్రబాబు నాయుడు మీ మామ చచ్చిపోతే ఒక కన్నీడు సుక్క పెట్టపోతుంది గింతగానం ఎడుతున్నావు ఏందయ్యా నేను. అరే రసమయ్యి నీకు ఆ నన్నపురం రాజకుమారి తెలియదా అన్నాడు. నాకేం తెలియదా సార్, ఎవరు మంచుకుంటే గా పార్టీలో ఉంటుంది, కామనే రాబాయి మంచిగా చెప్పినావు. ఈ కాంగ్రెస్ వాళ్ళకి ఇట్లా అన్ని ధర్మెత్తే నా పార్టీలో పెట్టుకున్నారా, నేను ఊకున్న ఆంధ్రాబాయి ఏది కావాలంటే అది ఇచ్చిన, మొన్న ఎమ్మెల్సీని కూడా ఇచ్చిన. కానీ ఒక్కడారా నాకు ముద్దు పెట్టిన ఆంధ్రాబాయి ఎదుర్కొంటే పోయి అక్కడ పార్టీ కానీ పెట్టి ఇక నేను ఏడు కొడుకుంటే ఏం చెయ్యాలి అనబట్టే. అంటే చంద్రబాబు దుఃఖమంతా నన్నపురం రాజకుమారి ముద్దు మీదనే ఉన్న తప్ప 400 మంది విద్యార్థులు చచ్చిపోతా కూడా నోరు మీద పడి నరహంతా కూడా చంద్రబాబు నాయుడు మా నాయకుడు అని బొమ్మ పెట్టుకొని తెలుగుదేశం వాళ్ళు కూర్చోవడానికి సిగ్గు శరము ఇజ్జతమని ఉన్నది అబ్బాయి. మీకు ఒక ముచ్చట అనుకుంటా, ఇక్కడ కనీసం మనిషి చచ్చిపోతే కూడా నోరు మీద పడి నాయకుడు మా నాయకుడు అని తెలుగుదేశం డ్రామా. ఇక ఇంకొకరు ఉన్నారు అవ్వతో చెప్తున్నా, ఇందాక అన్నారు మా అన్న సర్వే ఇట్లా కాంగ్రెస్ వాళ్ళు, హలో ఎవరికైనా ఫోన్ చేయండి మీరు అవ్వతో, ఎవరు కాంగ్రెస్ నాయకుడు ఫోన్ చేసినా హలో ఎవరండి, తెచ్చుటోళ్ళ మేము ఇచ్చటోళ్ళ మేమండి, అక్కడ రింగుటోన్ అయిపోయింది వాళ్ళ కాదు. తెచ్చటోళ్ళ మేమే ఇచ్చటోళ్ళ మేమే, ఎవరండి తెచ్చటోళ్ళు మీరు ఇచ్చటోళ్ళ మారాబాయ్. ఎంతమంది చచ్చిపోతే చెప్తారా బాయ్ మీరు? పొట్టి శ్రీరాములు ఒక్కరు చచ్చిపోతే ఆంధ్ర రాష్ట్రం ఇచ్చారే, 600 మంది విద్యార్థులు చచ్చిపోతారు నోరు మీద పడి నాయకురాలు పట్టుకొని మా నాయకురాలు. ఎవరు? సోనియా గాంధీ. ఎక్కడి నుంచి వచ్చింది సోనియా గాంధీ?